আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ইউটিউবর আমার যারা ভিউয়ার্স সকল আছইন, আশা করি আপনারা সকল ভালা আফতা আছইন। আসলে আজকে আমি আইছি আপনারার লগে একটা মেসেজ দিবার। আর মেসেজটা আসলে আমি ফ্রাইডে দিতাম আছলাম আপনারারে, বাট ফ্রাইডে আসলে আমার ই মন মানসিকতা আছিল না যে মেসেজ দিতাম আইয়া আমি আপনারারে। সো মেসেজটা অইলো, আসলে জানি না কিতার লাগি আমরার বছর ঘুরবার আগে যেমন আমরার একটা না হয় একটা আইয়া আমরার উপরে পড়ি যায়। সো জানি ইটা আল্লাহর খুশি, আল্লাহর ইচ্ছা, তারপরে আর কি আমরা মনরে আসলে মানাইতাম পারি না। সো মেসেজটা অইলো আমার সব বড় ফুফুর ঘরো বইন, আমার দিদিমণি, আমার দিদিমণির বড় ছেলে শৈবাল। হয়তো আমার ইউটিউবর ভিউয়ার্স সকলর মাঝে অনেকেই চিনরা, আবার হয়তো অনেকে চিনতা নায়। সো আমার বইন ফুত, আমার সব, আমার দিদিমণির বড় ছেলে শৈবাল, তাইন বাংলাদেশো ফ্রাইডে, অউ ফ্রাইডে, আমরার ইংল্যান্ডর অইবো 6:30 আফটারনুন, আর বাংলাদেশর অইলো রাইত 11:30। আল্লায় তানরে মায়া করিলাইছইন, আল্লার ডাকে তাইন সাড়া দিলাইছইন। তাইন, তান আমার দিদিমণি, এরপরে আমার বড় বৌমা, আমার শৈবালর একটাউ মেয়ে, আমরার নাতিন, 8 বছরর বাইচ্চা, তানও এক মেয়েউ। এরপরে আমার জিনিয়া, আমার সিনথিয়া, সিয়াম, আমরা সবর মায়া ছাড়িয়া আল্লায় তানরে নিছইন গি, আল্লায় মায়া করিলাইছইন। আল্লার ডাকে তাইন সাড়া দিলাইছইন। তাইন পরপারে গেছইন গিয়া। আল্লায় যেন আমার বইন ফুতরে গুনার খাতার ডায়েরি মাফ করি দেউকা, আমিন। আল্লায় যেন আমার শৈবালরে জান্নাতুল ফেরদৌস দান করুকা, আমিন। আর আমরা সবরে, আমরা যে যেখানো আছি, আমরা সবরে যেন আল্লায় ধৈর্য ধরার শক্তি দেউকা, সবর দেউকা। আমার দিদিমণিরে, আমার বৌমারে, আমার নাতিন, আমার জিনিয়া, সিনথিয়া, সিয়াম, আমরা সবরে যেন আল্লায় ধৈর্য ধরার শক্তি দেউকা। আমিন ইয়া রাব্বুল আলামিন। আপনারা সবে দোয়া করুন যান। এরপরে মেসেজ, আমি আরেকটা মেসেজ দিমু আপনারারে। আজকে অইলো গিয়া, কইলাম না নি যে কষ্ট একটা, আরেকটা অইলো গিয়া, আজকে অইলো গিয়া আমরার বাংলাদেশর ভিক্টোরি ডে, ইটার লাগি একটা খুশি। সো খুশি প্লাস খালি আমরা খুশি অইলে অইতো নায়, আমি হয়তো আমার মেসেজটা সারা বাংলাদেশর অনেকেউ হুনবা আপনারা। সো আমি বাংলাদেশর মানষর লাগি মেসেজটা কইরাম, খালি কিন্তু আমরার ভিক্টোরি ডে অইলে অইতো নায়। আমরা সবর উচিত অইলো গিয়া আমরা দুই রেখাত করি নফল নামাজ পড়া, যে আল্লার দরবারে শুকরিয়া আদায় করা, যে আলহামদুলিল্লাহ, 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 আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। আল্লায় যে অতদিন পরে যে আমরার ডাক যে কবুল করছইন, লাখো লাখো মানষর চউকর পানি কি বৃথা যায়নি কউক্কা? একজনর কান্দনও তো কবুল অইবো নানি আল্লার দরবারো গিয়া পৌঁছবো নানি? আমিন। সো আমি প্রত্যেকেরে কইমু, সবে দুই রেখাত করি নফল নামাজ পড়উক্কা, যে আল্লায় যে একটা খুশি দিছইন বাংলাদেশো হাজার হাজার লাখো লাখো মানষর লাগি। এই যে স্বৈরাচারী মহিলায়, এই যে একটা ডাইনিয়ে যে হাজারো হাজারো মা অকলর যে বুক খালি করছে রে বা আল্লাহ, কত ছোটো ছোটো নিষ্পাপ বাইচ্চান্তরে ধ্বংস করছে, ইয়া আল্লাহ। আর যারা এই যে দেশর লাগি শহীদ অইছইন, যারা দেশর লাগি রক্তরে পানি দিয়া এখনো হসপিটালর বেডো পড়ি রইছইন, আর যারা শহীদ অইছইন, যারা গেছইন গিয়া দুনিয়া থাকি, আল্লায় যেন তারা সবরে জান্নাতুল ফেরদৌস দান করুকা, আমিন। আল্লায় তারা সবর ফ্যামিলিরে ধৈর্য ধরার শক্তি দেউকা, আমিন। আর যারা হসপিটালর বেডো পড়ি রইছইন, আল্লায় যেন তারা সবরে নেক হায়াত দিয়া দ্রুত শিফা দান করুকা, সুস্থতা দান করিয়া আবার তারারে আবার আগর লাখান ফিরাইয়া দেউকা, যাতে তারা আবার আগর লাখান অইতা পারইন, চলাফেরা করতা পারইন, ইনশাআল্লাহ, আমিন। আর আমি আরোকটা মেসেজ দিমু আমি আপনারারে। আপনারা, আমি দেশ, স্পেশালি বাংলাদেশর মানষরে কইরাম, আপনারার লাগি কিন্তু অনেক অনেক বড় কিন্তু এখন দায়িত্ব বাড়ি গেছে। খালি যে আপনারা খুশি অইলে অইতো নায়, আমরা খুশি অইলে অইতো নায়, এখন কিন্তু বহুত বড় একটা রেসপন্সিবিলিটি বাড়ি গেছে। কারণ এখন আপনারা সবর সচেতন অওয়া দরকার। বিকজ আমি কিতার লাগি ই কথাটা কইরাম, আপনারা হয়তো অনেকে বুঝতা পারবা আমার মেসেজটা। বিকজ এখন কিন্তু যে হাসিনার, তাইর পার্টির কিন্তু অনেক মানুষ আছে, অনেক শয়তান অকল আছইন। তাই কিতা করবা এখন? দেখবা যে মসজিদ, মন্দির, মাদ্রাসা, এরপরে অনেক অনেক এরিয়া তারা এখন কিন্তু লুটপাট করতো চাইবো, ভাঙচুর করতো চাইবো। সো আমি প্লিজ, আমি আপনারারে কইরাম, যার যার এলাকারে, যার যার কিন্তু আপনারার এখন দায়িত্ব অইলো, আপনারা যার যার এরিয়ারে, যার যার এলাকারে আপনারা কিন্তু এখন প্রোটেক্ট করিয়া রাখবা। ইটা আপনারার দায়িত্ব। খালি আমরার কিন্তু ভিক্টোরি ডে আমরা খুশি করলে অইতো নায়, ইটা এখন দায়িত্ব আপনারার বাড়ি গেছে সবর। সো যার যার এরিয়ারে কিন্তু আপনারা যার যার আপনারা প্রোটেক্ট করউক্কা, যাতে ই চান্সটা দেইন না যান যে তাই আর কি কুনু কিছু করাইয়া, বুঝছো নি, তাই ভাঙ্গিয়া ভাঙচুর করিয়া মসজিদ, মাদ্রাসা, মন্দির কউক্কা, মসজিদ কউক্কা, মাদ্রাসা কউক্কা, যার যার এরিয়া কউক্কা, চুরি, ডাকাতি, লুটপাট করাইয়া, ইতা করিয়া যাতে আর কি কুনু ব্লেম করে না, বুঝছইন নি? যে কুনু বিএনপির উপরে বা অন্য কুনু মানুষর উপরে যাতে ব্লেম না করে যে এরা করছইন, তারা করিয়া। সো যা আপনারা কিন্তু বুঝরা নি, আপনারার দায়িত্ব অনেকটা বাড়ি গেছে। আপনারা নিজর এরিয়ারে নিজে কিন্তু প্রোটেক্ট করউক্কা এখন। আর আমি দোয়া করি আল্লায় আপনারা সবরে যে যেখানো আছইন আপনারা হকলরে নিরাপদে রাখউক্কা। আল্লাহ সুবহানাহু ওয়া তাআলায় আপনারা সবরে নেক হায়াত দিয়া যে যেখানো আছইন সবরে সুস্থ রাখউক্কা, বালা রাখউক্কা, হেফাজতে রাখউক্কা। ইনশাআল্লাহ আমরা যারা প্রবাসো আছি, আমরা আপনারার লগে আছলাম, আছিও, আর ইনশাআল্লাহ সারা জীবন থাকমু, সারা জীবন থাকমু, সারা জীবন থাকমু আমরা বাংলাদেশর মানষর লাগি আমরা, ইনশাআল্লাহ। আমিন ইয়া রাব্বুল আলামিন। তো সব বালা থাকউক্কা, আর ইনশাআল্লাহ আপনারার লাগি আমি আবারও সুনও আমি ভিডিও লইয়া আইমু। তো সব বালা থাকউক্কা, আমরার লাগিও দোয়া করইন যান। আল্লাহ হাফিজ, আসসালামু আলাইকুম।